反正這年代分講麼个，分佢半個點鐘。分佢半個點鐘啊，分佢講麼个。半個點鐘啊，無夠哦。Masih sakit, Bang? Masih? Enggak lagi. Pinggang enggak lagi? Coba kamu berdiri lagi sekali lagi. Kamu tidak ada lagi pinggang kamu. Kamu bodoh lah, baru dua kali, masih mati tiga kali. Naik turun dua kali, dua kali. Nanti kamu ulangin lagi, sakit nanti. Kamu tidak habis. Yang tadi itu, lanjut. Ikan itu campur apa masak? Apa? Ikan itu campur apa masak? Ikan itu kamu masak tahu, tahu digoreng, kan ada kecap. Iya, sambal itu kan. Kasih sambal. Masak kuah ada. Saya suruh kamu naik turun, naik turun satu kali lagi, wah. Tidak mau, gini aja. Ndak, kamu pasti mau gini. Ah, lagi. Ah, dah, selesai. Kamu tak sakit lagi. Tadi pinggang kamu benar-benar sakit kan? Iya, iya sih. Ah, sekarang? Tidak lagi, minum mantap obat pokok. Ah, kamu kasih kamu teman kasih tahu. 腰骨痛定哦，𠊎一下去啊，就無痛。當下講mantap啊，哥哥啊，試啊。就腰骨你都咩都試，semua都有cara。往擺𠊎同你講个小籠包強啊，你都小籠包強啊。Bakmi loncat个哥啊，腰骨痛啊，定喺度尋𠊎啊。分𠊎1粒2粒啊，毋使食藥好啊。Baik。該腰骨痛个最該，當下你無時間。你兜腰骨痛啊，師傅啊，買啥啊，師傅个，Bali个隻安那行个啊，教𠊎个。Bali个隻安那行个，𠊎腰骨痛个定係啦。𠊎行𠊎腰骨痛个，往擺𠊎擺上多个，無管哪到kan。𠊎講了，反正𠊎腰骨痛个。分佢，叫你不按啊，𠊎不按kan。分佢一鉗兩鉗，一吊兩吊，𠊎腳咧當下，𠊎腰骨咧出个啦，當下到今晡日咧，𠊎毋識用腰骨痛。啊，該兜有做，該兜係𠊎師傅。啊，佢都教𠊎，今下𠊎一人一樣一樣，𠊎照个修。啊，使腰骨痛𠊎，你都無食藥。你尋𠊎，係𠊎醫毋好你兜，你兜可以賠有錢个面。該番人啊，痛啊叫人了啊！你還問人會痛無用，mantap哥哥个。當下就好个，毋會講小做後日个，無講小做後日个，今下乜就今下好个。Tapi係恁多人腰骨痛个，tapi𠊎毋會pamer。𠊎更毋會pamer。Pamer做麼个？𠊎曉醫人𠊎也毋會嘛。懶哦啊，分人家害驚哦啊。啊，你也著用到𠊎工人，𠊎醫。跟𠊎工人，佢腰骨痛，𠊎醫好小做，佢跟𠊎做。Tapi你兜係喊𠊎死了，了，無𠊎通食咯。係，毋係師傅，係啦，無了𠊎通食，通食，通食，麼个都會了。係講腰骨還會痛，毋使累。係腰骨還會痛，意思𠊎毋係你樣啊，還會痛樣啊，毋使累，累辦到準你啊。Tapi救人莫講鐳啦，莫講鐳上天啦。救人莫講鐳，該鐳救人毋好，還無𠊎搞笑。啊，使用鐳个人啊，得到醫毋好啊。師傅阿妹，jari，jari了。莫帶兵啦，你兜𠊎人莫來帶兵啊，𠊎毋會分你儕帶兵啊。毋會講話，你兜儕看好了啊，kasih jempol，udah，udah，udah。莫恁多帶兵啊，該𠊎成日敢帶兵。呀，𠊎毋會突然來帶兵啊。第一你兜儕無人到帶兵，第二咧你愛來看咧，無人到講話。呀，第三咧，莫做狗狗，第四咧，你做𠊎人咧也看𠊎講話啊，呀，好呀。Bersyukur咧，𠊎分你儕帶兵hanya 8點鐘哦，莫分𠊎發你哦。呀，OK。你看𠊎喊佢煮菜就煮菜啊。𠊎買有豆腐，買有魚，喊佢豆腐煮魚，莫愛煮麵个咯。米買夠分你推，買幾百買夠分你食咯。啊，番人咧，自家對佢好咧，佢對自家好。𠊎咧坐佮番人尞啊，daripada佮唐人尞啊。因為唐人一部分个咧講壞人啊。𠊎做人serba salah。你莫講恁多幾百位那那个，你啊這啊，哎喲，𠊎這盡懶啊，朋友們啊，𠊎真正係懶个啦。你有得激勵，𠊎有今日𠊎這𠊎像𠊎人這，恁難佮你好了啊。𠊎人啊，這盡難佮你好了啊，因為你做人這無分𠊎相信了啊。Semenjak這你佮个狗灰有今這，𠊎這看到你面這，𠊎看到老一堆屎了啊這。做麼這𠊎人這𠊎放落心肝肚這，𠊎嘴這你會做朋友啊？𠊎知你樣人這，𠊎就有得知了啊。你講𠊎佮𠊎兩班好這，毋要了。𠊎像你人這，毋要兩班好个人啊，在這世界上个人這，免好个人啊，分𠊎不定慢慢落你个這。人佮賊就變賊嘛，人佮狗就變狗啊。人做好人啊，都會曉上好天嘛，都曉堵好仙佛啊。Kalau你做壞人，selalu咧你會堵好鬼啊，騙出都賣幾百你會。到尾，𠊎會講你幾回，你看𠊎歡喜姐姐，佢永久𠊎好朋友。歡喜姐姐，𠊎送你來，該兜你莫分佢送，𠊎歡喜姐姐同𠊎講。歡喜姐姐，你分該兜送，𠊎就下，𠊎歡喜姐姐講。𠊎有隻prinsip𠊎講喂，𠊎講𠊎毋會佮該兜人講恁多喂。啊，現在把到𠊎鬧佢到，毋係，因為𠊎毋會佮你恁多人講喂啊。到尾。𠊎上人啊，𠊎下人一隻人講話，𠊎會講啊，就𠊎毋會多人講話，講夠了𠊎走。差，𠊎毋會知你，你敢會差，𠊎無啦人。Tapi你食到个屎个了，你做壞人啊了，你就變賊，你聽見無？Makanya你哪个了，𠊎恁尊重你个人啊了。Tapi今晡日你無分𠊎尊重了。Berarti你做人咧，你會翻轉樣啊，到尾𠊎做人好賣弄你，啊，你个會知哦。𠊎第一，𠊎做人𠊎無亂來。過來𠊎上人个路嘛，咧，𠊎有規有矩啊。你做一隻人有規有矩咧，𠊎比你啊，咧有規有矩啊。Tapi你做一隻人無規無矩對𠊎啊，咧，𠊎比你又無規無矩啊。Tapi最好你莫來看𠊎啊，daripada你來看𠊎，該你分𠊎鬧你啊。𠊎攏了𠊎無請人啊。你知道，你看𠊎愛看佢兜儕攏無？𠊎看看下𠊎走，𠊎也毋會多帶兵，𠊎也毋會多講話。𠊎特少你會講，𠊎會罵𠊎，𠊎毋會balas啊，𠊎下也分天啊。Tapi你來𠊎攏毋曉啊，𠊎 pasti𠊎發你啊，你記得。因為𠊎無分人亂講。你像毋suka你block𠊎呀。Tapi你愛做𠊎好朋友，你愛練啊，愛tobat啊。OK？呀，𠊎做隻人有救生个人啊，一條貓一條狗來，𠊎還來分飯佢食啊。Apalagi一隻人，毋好啊，這做人啊。自家做人个命心肝來啊，這，無論你盡強。講壞𠊎个，你像你盡會。Untung apa你講𠊎？你緊講𠊎，𠊎緊好啊！𠊎做个生事緊有見啊！啊？你這無樣無隻人無得辦啊！Coba, kita jadi orang harus menolong, saling menolong, saling membantu. Jangan saling menjelekkan kita jadi orang, kan begitu. Aku lebih suka sama orang Melayu, orang Dayak. Dia tidak membuli kita. Kalau orang Cina itu sebagian itu memang orang Bukit Maang lah. Suka menjelekkan orang, suka fitnah orang, lihat orang jatuh dia tawa. Kalau sama orang Melayu itu, sama orang Dayak itu, orang Madura itu, semua sahabat saya, nggak pernah jelekin saya. Kayak kampung saya orang Melayu itu, semua hargain saya. Kampung saya orang Melayu itu, "Eh, Sonny Huang, hah? Ada kue lebaran, mereka kasih saya." Saya lebih berhormat sama orang Melayu, orang Dayak. Kalau sebagian orang Cina itu aku Bukit Maang dia, selalu menjelekkan orang. Sebagian orang Cina itu memang kurang ajar. Lihat kita ada, dia menjatuhkan kita. Kayak dulu saya ngobatin orang tradisional sama online itu. Dia mau menjatuhkan saya. Udah, kalau kamu hebat, kamu ngobat, kasih kamu. Tapi buktikan. Tapi sekian tidak mampu membuktikan, hanya mengobat orang mau pakai duit. Keluar obat duit, ini itu duit, obatnya beli murah tapi jual mahal. Itu orang Bukit Mak itu. Bukan ngobatin orang, itu namanya tuh makan orang itu. Sebagian itu oknum itu. Tang Chin Chin, 你 menjatuhkan 𠊎，𠊎nggak mungkin menjatuhkan啊。𠊎tetap有手有腳𠊎愛做啊。Tapi你一部分死頭人啊，講𠊎个咧，搣壞𠊎个咧，你無講過好過𠊎啊，曉出頭天啊，只有你有死分𠊎看啊，恁多死分𠊎看哇？Tapi𠊎無咒你，天地有啊，有神啊，呀。Sama kamu juga makan orang，𠊎屌若姆啊，𠊎 makan orang，buktikan，莫你講。Kalau kamu tidak mampu buktikan ya，你莫講啊。你講屌若姆啊，kamu hanya bisa fitnah。𠊎食麼儕，你本事buktikan分𠊎無？Siapa yang saya makan？反正姐姐說𠊎發个機會，反正姐姐毋會同𠊎講，𠊎就恁好个。𠊎食人，𠊎像𠊎知人都緊啊，𠊎毋識講叫人啊。𠊎約人無還𠊎鐳啊，也𠊎分佢食啊。啊？都緊分你啦。啊，𠊎還記得啊，阿堅佢還來𢯭手擔𠊎个錘啊，𠊎用堅佢毋好，你𠊎做个事情𠊎敢擔。毋怕說你𠊎𢯭手擔，因為人無還你𠊎也你擔咯。𠊎阿堅佢啊，該店名係麼名哦？啊，toko obat rasa麼？Rasa，toko obat rasa呢。𢯭手𠊎擔，堅佢毋使擔。𠊎本事做，𠊎本事擔，佢催過𠊎啊。若媽寄條鐳仔做啊，寄分佢無寄分𠊎啊。恁樣𠊎相信人，做人無相干，相信人佢約。若媽寄佢用轉手，佢用自家約手該時啊，你屌死若姆，𠊎都到習慣頓都到。若你用食藥會食到有效，把曉𠊎轉手把講壞𠊎。𠊎有吞去啊，今晡日吞去，就無𠊎吞去。叫你一人賺鐳啊，表示佢咩paling得一紅包，一貼啊賺人1萬盾冤枉，一貼賺人1萬盾啊！𠊎再去撿10貼無還鐳，自家把包死啊！1萬盾下日來來去去入油啊，來來去去入油啊！啊，入油還愛啊，你該該食水還愛啊！𠊎講salah，𠊎講毋準，𠊎背了，𠊎分老公打死曉做。𠊎敢講𠊎分老公打死啊！𠊎約一貼錢賺1萬盾啊，𠊎知知。該貨講叫𠊎約一賺1萬盾啊，還輸佢講啊！𠊎講毋怕，博佢撿到了，有10貼你有8000賺了，𠊎講吼。啊，佢撿五貼有5萬盾了，多人間有時算，𠊎講，係啊。叫你最無你一貼愛賺2萬盾，𠊎恁樣𠊎搶，𠊎毋敢，𠊎講，因為二人，𠊎講。自家心肝有放開來，表示若姆，tapi破壞𠊎人啊。天會收你啊，你記得。有天。Tapi𠊎Sonny Huang呢，無病無痛，今晡日平平安安。哦，買這兜藥啊，腰骨痛个了啊，心肝痛、心臟了啊，哩哩該該啊。啊，跟往擺𠊎跟開約一人，早嘛online，你乜知尋鬧，佢啥停約。啊，一部分呢，佢停到佢跟無辦，拍攝啊。恁樣啊咧？啊，坤甸呢一組啊，拍攝啊，講佢食到佢老婆嘔血咯，佢話屌呀媽喂。該約你無辦啊，佢講佢嘔血咯，屌呀，講哎，𠊎昏啊，𠊎講。該佢騙人啊，佢無理由辦啊。師傅masih bisa走馬無？喂，𠊎走馬還mantap jiwa哎。𠊎走馬還mantap jiwa啊，做麼个𠊎毋會啊，𠊎又做事了。𠊎走馬𠊎一人還champion啊咧，你看了貨腰骨痛定咯，𠊎也無腰骨痛哦，當下煮菜啊啦。𠊎可以buktikan嘛。𠊎一人了還kemampuan一人啊，做麼个𠊎就恁懶了。分人破壞，𠊎又个毋愛，過來𠊎家庭散了，𠊎又个恁懶。毋會做，仰會生事了？啊，𠊎做來，你啊，𠊎做木匠，做木了，哩哩該該个樣啦。Ngomong kayak benar。𠊎普及嘛，恁樣ngomong kayak benar，根本𠊎講過就著啊，你來大兵屌你咩？你出來啊，無你來看。你毋需要大兵，你都狗。Ngomong kayak benar，你聽到沒啦？𠊎毋你來聽啊，幾百面。𠊎腰骨點sakit minum obat apa？你腰骨痛係講，𠊎有印尼，你毋怕你尋𠊎，𠊎會醫，乖个。啊，無𠊎無印尼啊。Sekarang jadi kung sin si了。啊，係哇，該人家無愛做啊。𠊎巴里，哎喲，恁樣都妙。巴里你尋阿亨，阿亨你尋阿亨。該店jembalan elektrik啊，jembalan elektronik啊。佢會教你醫，佢真強。你尋阿亨。𠊎腰骨痛，往擺佢教𠊎醫，這樣話你尋佢。佢會教你尋个。該𠊎會打電分佢，該𠊎分你電話嘛。啊，你尋佢，分佢一尋兩尋好啊，往擺𠊎腰骨痛，係佢教𠊎尋。係哇，𠊎無騙你。Bakmi阿亨，毋係bakmi阿亨，亂講話。師傅，asam lambung有obat無？Jembalan。佢jembalan在Jalan Uluwatu啊，depan kasih ibu啊，該店jembalan elektronik啊，你尋佢，佢曉抽藥，佢曉教你尋，佢毋係都抽，佢都尋。佢問係麼儕？佢問你係無？Abang punya pinggang oke? Sudah tidak sakit lagi? Ah, 你看到這個痛个啾啾一面。啊，mantap jiwa ya。啊。 Yos。 啊，你看啊。等到𠊎兩下就，佢就好了。當𠊎休你來啊，到底幾歲啊？哎喲，𠊎腰骨恁痛哦，根本𠊎曉抽無啊？𠊎係等佢痛啊來。哎，乖啊，𠊎講啊，真係兩下手啊，就毋會痛哦，就休你來，實在，實在啊，黏人抽，吂夠出力啊。𠊎 kena dingin muat itu asam lambung. Settingan tu。你也毋知講人家settingan了，你出來啊，看𠊎嘴啊。Settingan你也毋知啊，你也毋知分𠊎 settingan 啊，了你咩哦。你兜狗毋suka，莫來看啦，莫來大兵啦，𠊎毋 suka 啊。大兵你也毋知啊。Settingan你也毋obat啊，出來啊，莫分人家大兵啦，狗，你兜狗啊。你也毋知，人家講村長係會叫人settingan了，setting你也毋obat空。幾擺面啊，喂，𠊎面頭前你一下天那個都打你落南啊。莫來看啦，你兜狗啊，𠊎尋鬧啊。你也毋𠊎食忒鹹咯，當晝啊，你會血流恁高。前輩罵人連佢話，𠊎無騙你，當晝啊，這個犯人會罵，該水空分佢轉必忒兩下啊。你看叫𠊎前輩罵人，你買，你叫𠊎分人投訴啊。特別投𠊎，你想啊，投過無啊？你兜幾擺面，幾擺面來大兵吊死若姆啊，毋相信莫來看，看若姆知啊，幾擺面好誒。該面頭前你一下𠊎打你落來啦。恁狗眼个又个幾擺哦，白面哦誒。出狗，看幾擺啊！故所以𠊎這無麼个咧，𠊎講真正个話咧，有一部分狗咧，毋甘願啊，你大兵啊。𠊎最惱个，𠊎無騙你个咧，毋suka人啊，咧特別愛來看啊，你看吊若姆啊，你一部分个死唐人啊，你聽認真，你毋歡喜你惹𠊎啊。無愛大兵恁多啊。本來點鐘過了kan，udah，無愛大兵aja。來暗五年人做人啊，𠊎袂戇啊。𠊎咧會多人看𠊎个福氣吼，𠊎咧會多人相信𠊎，𠊎个運勢。你兜到麼會五年，你看到會幾出頭創世个也有。創世無鐳也莫乾脆講𠊎聽，𠊎掃你荒賣分你啊，吊若姆。聽認真。會恁發分你个。分你兜做朋友做好人來大兵，自家講好話。講話毋好講好激人你知道，恁樣你多精啊，你做麼个做嘴，不可以嘛，喂，狗。你知道係若爸做个無？你亂寫。你還沒知，𠊎看到你面啊也出蟲。分你个半個點鐘大兵，罵你兜人，看佢有想無？莫亂大兵啊！認真啊！𠊎識忒喊到當久，表演啊，講完了還無搞。你阿婆會講𠊎愛死了？哦，人tetap死，吂較慢，你也會死。Kawan大兵yang bagus。你講𠊎愛死了哈？哦，你也會死，𠊎也會死。人生个東西，全部都會死啊！你恁死凶啊！你講𠊎會死，𠊎tetap死啦。吂較慢啦，你乜會死的哇？你把到你食了都救到哈？講幾擺，世界都會死，有麼个凶？你講𠊎會死kan？Jelas，𠊎tetap會死。你會死無啦？哦，你juga會死。你來到陽間，世界都會死啊！你凶無？Emang𠊎講會salah？啊？你來到你陽間上啊，這世界都會死啊！Sama makan nasi師傅，啊，有影，世界食飯，準。你食飯，𠊎食飯，有影，betul師傅。哦，𠊎講个話全著著啦，蘋果，你兜啥kan知哈？𠊎講个話就準啦。荷蘭有機會無？荷蘭有機會無？哦，你問𠊎這組，𠊎毋知哦，這球𠊎毋知，𠊎無看。𠊎無看球。𠊎食啊飽也無講肚飢，𠊎毋知。啊，jadi你問salah人ya。OK？你問salah人，salah alamat kamu。啊，毋會做麼个，𠊎又無看球，𠊎毋知。𠊎毋會hobi个東西啊。係哇，笑佢。毋係，𠊎毋會hobi球，𠊎毋會hobi。該看來看去，自家咬牙，你也都來喝。該自家幫啊，有五六球都生啊，自家看到會著火。愛落愛落，又分佢接啊，𠊎食錢，啊，都愛看到个球啊。往擺𠊎乜咬牙，日夜看到光啊。因為malam ini真係啊，哦，你salah人哦，啊，你這都無真係哦。四月有臨時無？你問salah人呀，CAO啊，你無真係啊。往擺𠊎乜賭球啊，電視啊，發到你向來賭，你个電視啊，自家前个空，落去落去落去，哦，真个剁，日夜剁到光。天時會分佢吹个啦。莫搞，這球會吊頸啊，𠊎無騙你。係受到麼个災受秋，該咩啊，該種田个啊，該倈啊，輸到吊頸啊！啊，這補償九百九鐳嘛，結果吊頸，哪呢？無，你兜儕有家庭有鐳無賭，記得，記得啊，𠊎無好个生事。第一，不要會散家；第二，自家也分人看衰到輸落去，無人識你了，無意思。自家一心八股賺來个鐳了，無哪賭。這球來收佢。係哇，自家一心八股賺啊，dari nol啊。兩公婆做戲，故所以若老婆會壓會笑你呢，係樣哇。自家做人也無來，自家來做啊老婆來罵。自家愛想自家話，一心八股若老婆。